층간소음 2년 만에 해결함. 윗집에 사는 대학생인지 새벽에 틈만 나면 술파티에 음악 크게 틀고 악기 연주까지 하는 놈이거든. 몇 번이고 찾아가서 어제 소음 때문에 잠을 못 자서요. 서로 조금만 배려하면 좋을 것 같네요라는 식으로 타일러도 안 되더라. 소음에서 해방되려면 그놈이 잠들어야 함. 잠을 잔 것 같지도 않은 하루가 시작되면 충동 참는 게 너무 힘들었음. 참다 스트레스 약까지 타서 먹었음. 근데 이틀 전 밤 진짜 더 이상은 못 참겠더라고. 그래서 2시간 동안 괴성 지르면서 우리 집 현관문 주먹으로 계속 팡팡 치고 집에 있는 물건 집어 던지고 노래 크게 틀고 따라 불렀음. 그러니까 2년 동안 시달렸던 소음이 어제부터 싹 사라짐. 진짜 씁쓸한 사실이지만 말로 몇 년 타이르는 거보다 한번 개지랄하는 게 더 효과 있더라. 나도 이제 안 참을 거임.